이걸 나만 모르고 있었네. 최신형 로봇 청소기 아이닉 IX30AI 울트라가 있다길래 바로 가져와 봤음. 흡입력 무려 7000파스칼. 거기에 흡입과 걸레질까지 한 번에 가능하니 청소가 이보다 편할 수 없음. 예약 반복 엣지 클린 마스터 등 다양한 모드로 원하는 방식대로 청소 가능하고 카메라가 있어서 집안 상황도 볼 수 있음. 사용 시간도 넉넉해서 2시간 20분 동안 청소 걱정 끝. 미세먼지도 차단해주는 H14급 헤파 필터까지 장착되어 있어 알레르기 걱정도 덜했음. 너무 좋아서 마음에 드니깐 별 5개.